వచ్చేరా శంకులు వచ్చేరా హర మహాదేవ శంభు మరి గంట కొట్టి మోపం శంకు పట్టినప్పుడు ఉన్నటువంటి మీనాడు కన్న తల్లి బాలా చంద్రవతి దేవి సేపు వీళ్ళు బంద్ చేసింది గుడి ముందరికి వచ్చి చూసింది సంగమేను చూడబోతే 60 ఏళ్ళ పెద్ద మనసు గంటలు గుమ్మిలోని శంకును సేదే పూయలు భిన్నము చేసిండు ఈతను ఊరు ఎక్కడ పల్లెలు ఎక్కడ నింగాడబిలబ్బా నా చంద్రవతి ఎక్కడాను ఎక్కడాను చెరువు పుచ్చగాని ఏ ఊళ్ళో పోతుంటే కదా ఊరున్నాదంటమ్మా అయ్యా నీ ఊరు ఎక్కడా నీ ఊరు ఎక్కడా నీ పల్లె ఎక్కడా పుల్లల్లా పూజలైనా పుల్లల్లా పూజలైనా పూజలల్లా పార్వట గుళ్ళ గురమైన పూజలు కొంటున్నావు నీ ఊరెక్కడా నీ పల్లె ఎక్కడా నువ్వెవరమ్మా అయినా మరి ఆ తల్లి మనసులు ఏమనుకున్నది ధనం దొరికితే దాచుకోవాలి కట్టమత్తే 10 మంది చెప్పుకోవాలి సల్లకత్తి ముందు సల్లబోయేవారు గురు పేరు పల్లె పేరు నా రాజు పేరు నా పేరు నేను చేసే పూలే పేరు చెప్పమన్నవా చంద్రవతి గారు అది నారాయణుడా నారాయణ అయ్యో సంగమయ్యా సంగమయ్యా చంద్రాచల భర్త వీర నా రాజు పేరు చంద్రసేన రాజు నా పేరు చంద్రవతి అయ్యా ఈ దారి కొడుకులైనా నాకున్నారు ఇద్దరు కొడుకుల తోడ నాకు బిడ్డ లేరు నారాయణ కొడుకుల కన్నా కొడుకుల మీద కోరిక తీరింది బిడ్డను కానాలే బిడ్డ మీద బొమ్మ తీరాలి సాబుకులు ఏదగా ముందు కాదు నా రాజు నేను ఇట్లా కాలమైనాడు ఎక్కపోయి అగ్గి పెట్టే కొడుకులు ఎక్క మరి ఏడితే బిడ్డలు లేరు అయ్యా నాకు బిడ్డ లేక ఉన్న దేవుడు ఏడి సంగము నవద బిడ్డలు లేరా సంగమయ్యా అయ్యో నాయన నా వద్ద బిడ్డలు లేరా గుళ్ళల్లో ఉన్న దేవుడు ఎక్కడ వెళ్ళు సేపు ఎలా బిడ్డలెందుకు చేసినావు నీవు అయ్యా ఓ తల్లి భక్తురాలా భక్తురాలా బిడ్డలు బిడ్డలాని బాధపడతావా నీ కోడి చెప్పుదన్నా నాయో ఇద్దరు కొడుకుల కూడా భక్తురాలా నీకొక బిడ్డ పరువు కలిగి ఉన్నదా కోరుకోయ భక్తురాలా భక్తురాలా కొడుతనంటే భయం తిడతానంటే కాసే పలారం అంటే 10 మంది పోతురు ముందుల బాట అంటే ఎవరు పోరు నాయను అయ్యా పొద్దుపోతున్నది అయ్యా సంగమా వీళ్ళు సంతానం అయినా నాకియవా
పుట్టిందే బిడ్డ పలం కొరకు నాయన బిడ్డ పలం ఓడి కట్టమని కొమ్ము దాపుకొని ముందు కట్టేవారు గల కానుడు సంగమయ్య అడవిలో గంభీరంగా చూసిండు అయ్యా ఓ తల్లి భక్తురాలా అయ్యా ముందుగా ముడిసిన అమ్మ నానాయో ఇయ్య పండుగల్ల కానబోదు మా బిడ్డ ఒక బాలమైన ఓడి కడతానా నీకు బిడ్డ పుట్టినాక భక్తురాలా అయ్యా ఏడెళ్ళ బిడ్డ కూడా అయినాకనా నీకు బిడ్డ పాల ఓడి కడతా నీ బిడ్డ పుట్టినాక ఏడెళ్ళ బిడ్డ అయినాక నీ బిడ్డ కొంచెం సాధ నోసుకో పెద్ద నోసుకో నీ బిడ్డ లగ్గ చేస్తాను అచ్చంద్రే నోసుకోవమ్మా అయ్యా ఏడెళ్ళ బిడ్డ కూడా అయినాక అమ్మ బిడ్డతోని సాగు అన్నవు నీకున్నదా సాగు గండానికైనా ఒప్పుకుంటే నీకు సంతానం ఓడి కడతా దేవరాని బిడ్డతోని సాగు అన్న ఉన్నది నీకు చంద్రవదేవి నీకు కొడుకులతోని కోడలతోని ఏ రంజు లేదు ఏ బాధ లేదు కానీ బిడ్డతోని సాగుగండవన్నయ్యా ఏ తల్లి కనుకున్న బిడ్డలకైనా ఎట్టుంటది అవగల్ల నాడు అన్నం అంటారు పాలుగల్ల నాడు పాదం అంటారు అవ్వలేంది అన్నం కరువు పాలు లేది పాదం కరువు అంటారు అయ్యా అయ్యా భర్త విరగకుండా కన్న తల్లి గంగాపాదాల మీద పడుతున్నదా అయ్యో సంగమయ్యా నీకు దండ పెడతా సంగమా నాకు బిడ్డ పుట్టినాక సంగమయ్యా నా పానం పోయినాక ఏ తల్లి కనుకున్న బిడ్డలకైనట్టుంటది పండుగ ఆడపిల్లలకి మా బాధ కత్తది కట్టమచ్చినాడు కన్న తండ్రి అది కత్తడు అయ్యా పండుగ తిననాడు నా బిడ్డకు నెరగనాది కత్తే అయ్యా మా అవ్వలేదు కానీ నా బిడ్డ అయ్యా ఏ చెట్టు కెడతాది సంగమా ఎగుట కెడతాది నాయన సంగమయ్యా నీకు దండం పెడతాం అయ్యా నీ కడుగులో తలబెట్టి నీ కాళ్ళు మొక్కుని అయ్యా నాకు ఏ గండం లేకుండా అయ్యా బిడ్డ సంతానం అయినా నాకు కొడుకుల కన్నా కోరిక తీరింది బిడ్డను కానాలే బిడ్డ విన భమదిరారయ్యా అది వెనుకంత తండ్రి దచ్చి పిల్లలు దాదుకునే తల్లంటారు అందరూ ఉట్టలేదా కొందరు పెరగలేదా ఏ దేవి ముళ్ళ మన్ను పోతున్నాం ఏ దేవి ముళ్ళ దుమ్ము పోతున్నాం ఏ గండం లేకుండా నాయనా బిడ్డ సంతానవి కొడుకుల మీద నా కోరిక తీరింది బిడ్డను కనాలి బిడ్డ విన భవతీరాన్ని అయ్యా ఇది పట్టిన పదమైన పదాలు వదిలిపెట్టా సంగమయ్యా గండం లేకుండా నా భర్త జరగకుండా నాకు బిడ్డ సంతానం భక్తురాలా మరి సాగుగండ మనగా ఏడు వల్ల అవలేస్తారు రేపటి కల్లా నా పారం వేయక నా బిడ్డ ఏ నాడు చెట్టుగుడ్డల పాలవుతుంది అయ్యా తల్లేని పిల్లలంటే తల పోత పెద్దలంటారు అవ్వలేని పిల్ల అంగట్ల పాలంటారు నాయన జంగమే ఏ గండం లేకుండా సందర్భాలు ఓడి కట్టుమంటాను సచ్చిరోలు ఎవరు కన్నబడతాను బామ చనిపోయిన వాళ్ళు మనకి ఎవరు కన్నబడతారు ఇయ్యాల ఈ ధర్మసాగర్ గ్రామం లోపల చూడు
మరి ఎటువంటి దీని వల్ల వారి ఇళ్ళల్లో చూడు ఇంతమందికి వెళ్ళి చక్క ఎడవుడి రాజన్న వెళ్ళిపోంగా ఇళ్ళ వారి ఇళ్ళకి వెళ్ళి చక్కని రాజన్న వెళ్ళిపోంగా ఇలా భూ వెంట కొంట వెండా జాగంట కొంట వేయండా ఇలా ఎండ అది కచ్చిందా బంగారం అది కచ్చిందా రాజన్న వెళ్ళిపోంగో ఇద్దరు కొడుకులకు అనుకున్నాడు ఒక్క బిడ్డని అనుకున్నాడు ఒరి కొడుకులాల పోతన్నా ఓ బిడ్డ పోతానని అవ్వా అయ్య కొడుకులానా బాబునైనా నేను ఇద్దరు కొడుకోలాని ఇష్టంగా కొడుకు దాదుకున్నారా కొడుకులు బతకాలని ఆయన కట్టము చేసి కాని కట్టము చేసి కడుపు కట్టుకోని దాదుకున్నా అయ్య కొడుకోలాను ఇంటికి పెద్ద కొడుకో కొడుక సామరాజు నేను వెళ్ళి పొంగ బిడ్డ నా నెత్తల కుమ్మడి కొడుక నీ నెత్తలు పెట్టిపోతున్నారయ్యా నీకు అర్థమైతే లేదా కొడుక నీ తమ్ముడు నీది నీ చేతిలో పెడతాను మీ అమ్మ తీసి నీ చేతిలో పెడతాను మీ చెల్లె తీసి నీ చేతిలో పెట్టిపోతున్న బిడ్డ మీ అవ్వ ఉంటది బిడ్డ అవ్వ బయట బిడ్డ కోపం వచ్చిన్నాడు అవ్వనొక్క మాట మాట అంటే కొడుక అంటే కొడుకో కొడుక నీకు వచ్చిన మీ అవ్వనొక్క మాట అంటే మీ అవ్వ ఏ గుట్ట కెడితే కొడుక ఏ చెట్టు కెడుతుందిరా కాయకట్ట చేసి ఆదుకున్న కొడుక నేను వెళ్ళిపోతున్న బిడ్డ ఓ భార్య నేను పోతున్నా కొడుకుల చేతిని పెట్టిపోతున్న భార్య పుచ్చవ్వా కోడళ్ళ చేతిలో పెట్టిపోతున్న రేపటి కల్లా ఏ కొడుకు ఏ మాట అంటాడో ఏ కోడలు ఏ మాట అంటదో పుచ్చవ్వా ఇయ్యాల నేను వెళ్ళిపోతున్న బిడ్డ ఇద్దరు కొడుకులని ఒక్క బిడ్డ నువ్వు ఇష్టంగా ఆదుకున్న బిడ్డ నేనున్ననాడు బిడ్డ నా ఇంటికి ఏ చిన్న పండుగ చేసుకున్నా నా బిడ్డ రావడ తోలగచ్చుకున్నా కాదు బిడ్డ 4 రోజుల పాటు ఉంచుకొని నువ్వు పోతానన్న నాడు బిడ్డ నీకు తీర పెట్టగడ జాగిరన్న పెట్టి నీ కాళ్ళు వక్కి బిడ్డ మా మాతమ్మ నీ కాళ్ళు వక్కి బిడ్డ చింతల దాకా సాగదోలే బాబును పోతన్నా బాబు లేడు అని నా ఇల్లు మర్తవానే బిడ్డే మమతవ్వ ఆడి పుట్టోడికి ఎట్లా ఉండదు బిడ్డ అవన ఉన్నంత వరకే రూపాయి బలం అందరు బిడ్డ అమ్మోయి నాన్నగా ఉన్న ఆటల బలం అందరు కాదు బిడ్డ ఆడి పుట్టుబడికి బిడ్డు అవనాన ఉన్నంత వరకు రూపాయలు అవనాన్ని వెళ్ళిపోతే రూపాయలు పిల్లడు బిడ్డ ఓ బిడ్డ నేను వెళ్ళిపోతాను మీ అన్నచేతులు పెట్టిపోతున్న బిడ్డ రేపటి కల్లా అమ్మగారు ఇల్లు అజపాడి బిడ్డ నీ పిల్ల వదిలి పెట్టి బిడ్డ ఒక్కసారి వరకు బిడ్డ నువ్వు వచ్చేతో నా కోరికి వెళ్ళవద్దు నా వంద వెళ్ళబెడిది కోరి నాయనే రాజయ్యా నాన్నడు ఇక్కడ ఉన్నవా నాయను నువ్వు ఎందుకంటే వేరు నాన్న కొద్దిలో పెట్టి వెరుడు బిడ్డ నా బొంద వీరావాడి నా కోరి వీరావాడి అంతగంట సేపు ఎంతవాడే పిలుపు గంధారాలు మాట గంధారాలు ఓ బిడ్డ మమత వాడి పుట్టువాడి బిడ్డ అవన్నీ సాగినట్టు బిడ్డ అన్నవరికి సాగబోదు బిడ్డ నీకు పెట్టినా పోయకుండా అమ్మగారు మరుచుండగా బిడ్డ రేపటికల్లా వీడు మరి రాగిట్ల పండుగ తిన్నాడు 2 రాగిట్లు పట్టుకొని నా కొడుకుల వేడిగది వాళ్ళ కూర్చుంటే పెట్టి చేతికి అడి కట్టి నొట్టి పొట్టు పెట్టినాడు అయ్యా కానాడే బిడ్డ అన్నలు నీకు కొత్త సీరే పెడితే కొత్త సీరే బిడ్డ నువ్వు కట్టుకొని కట్టుకున్నా సీరే వారానికి ఎక్కనాడు అది బిడ్డ అవరే నుండి నేను బాధపడక నీయేమో ధైర్యం బిడ్డ నీరు చెప్పే బిడ్డో అల్లుళ్ళ పోతన్నా ఓ బిడ్డ పోతన్నా అక్కడ నా ఇంటికి వచ్చి నడలను చేకరన్నా నా అల్లు నా పెద్ద నీకు వచ్చి నేను కూర్చుంటే కూర్చొని నీ కాళ్ళకు నిలిచి నీ ముందర కూర్చొని కడుపులో బాధడికి మామను పోతాన్నా వరి కడుపుల దింపుడు వెళ్ళగల ఊళ్ళో మందందరూ ఏమన్నారా మీ బాబు వల్ల వరవడు బిడ్డ కడసారి నానమ్మకం చూసుకోండి నీ ఎదురకుండా పక్క పెట్టి కొడుకే గిరిగి ఉరికెత్తి నా చెవుల మూది పెట్టి మా బాబంట పిలుచుకున్నారా కొడుకులారా
మీ పిలుపు గంధారాను అడగంధారాను అయ్య కొడుకులారు అప్పుడైనా నేను నేను పోతా ఉన్నా ఆగిపడగా ఉన్నా అన్నవాడా ఓను కొడుకాసీనన్న ఊరి కొడుకసీనన్న నేనున్న నాడు కొడుకు నువ్వు ఊరికో పల్లెకు పోతే జరంత లేట్ అయితే నా కింద కొడుకు రాలేని కొడుకు నీతో చూసుకున్నారా అయ్యా అవ్వ పైన మీటం అందరికీ చెప్పి అందరికి చెప్పుకొని పొంద నిండినట్టు ఇలా రాజన్న పోతే కనపడతాండ బావ నీ పానం పోతే నీ బిడ్డకి ఎట్లా కనపడతావు అయ్యా ఓ తల్లి దేవరాని దేవరాని అయ్యా నీ కోడి చెప్పుదన్నా భక్తురాలా బిడ్డ తోడి సాగు అన్నవు నీకున్నదా అయ్యా సాగు గండానికైనా ఒప్పుకుంటే బలం ఓడి గారు తగ్గాలంటే ఎండ కళ్ళ కలిగి మీద కొడుకులే బిడ్డలు ఎంతమంది లేరు వాళ్ళకి ఇచ్చి పోత బలం నేను ఆ తల్లి మనసులు ఏమనుకున్నది అరే కొడుకులు లేనోళ్ళు బిడ్డలు లేనోళ్ళు లోకం మీద ఎంతమంది లేరు ఏ తల్లి కన్నా ఇచ్చిపోతాయి ఈ ఫలం నువ్వు